านที่ตั้งแห่งจิตนี่สำคัญมาก เป็นเรื่องใหญ่ เป็นเรื่องที่ต้องเอาใจใส่ ถ้าคนบ่ฮู้จักฐาน มันก็เลื่อนลอย ใส่แต่ซื่อมัน เฮ็ดสมาธิอยู่ ทำสมาธิอยู่ ภาวนาอยู่ เลื่อนลอย ฉะนั้นคำว่าฐานที่ตั้งแห่งจิตจึงเป็นเรื่องใหญ่ เป็นเรื่องสำคัญ เป็นเรื่องที่ต้องทำความเข้าใจ ซึ่งศัพท์บาลีต่างๆ ที่เฮาก็บ่เข้าใจ เพิ่นว่าปฐมฌาน เพ่งอยู่ในปฐมฌาน วิตกวิจารปีติสุขเอกัคคตา เพ่งอยู่ในทุติยฌาน ปีติสุขเอกัคคตา เพ่งอยู่ในตติยฌาน สุขเอกัคคตา จั่งซี้เฮาสิบ่เข้าใจ ทีนี้ถ้าผู้ใดทำความเห็นให้ตรงกับความรู้สึกที่เจ้าของนั้นมันเป็นเด้อ ฐานที่ตั้งแห่งจิตนี่เป็นเรื่องสำคัญ เฮาต้องรู้จัก คือสติปัฏฐานนี่ สติแปลว่านึก ปัฏฐานะนี่แปลว่าตั้งลง หยั่งลง หรือตั้งมั่นอยู่ในเฉพาะที่แห่งกายอย่างใดอย่างหนึ่ง จึงเรียกว่าสติปัฏฐานสี่ กาย เวทนา จิต ธรรม ที่นี่เฮาสิตั้งไว้ตรงฐานใดของกาย บัดนี้เพิ่นรวม เพิ่นจนย่อลงมาให้เฮา ลมหายใจนั่นแหละ คือกายในกายอันหนึ่ง บางคนก็ตั้งไว้ตรงที่เฉพาะลมหายใจ แต่ว่าคนที่อยู่ในอานาปานสติ โดยจับกายเวทนาจิตธรรม หรือสติปัฏฐานนี่ มันบ่แม่นแค่ว่าตั้งอยู่เพียงแค่ลมหายใจ หรือหยุดอยู่ หรือคำว่าทำความรู้สึกอยู่จุดหนึ่ง จุดเดียว จุดใดจุดหนึ่ง ณ จุดเดียว ทำความเข้าใจให้ดีเด้อ จุดเดียว จุดใด จุดลมหายใจ แต่ว่าเลยจากลมหายใจแล้ว มันก็มีความรู้สึกอีกอันหนึ่งที่มันเกิด ที่เอิ้นว่าปีติ วิตก คำว่าอธิบายคำว่าฌาน วิตก วิจาร ปีติ สุข เอกัคคตา ในเมื่อเฮาตั้งฐานที่มั่นแห่งจิต เอาตรงไว้ที่รู้สึกกับลมหายใจเข้า ลมหายใจออก นี่ ตั้งไว้ในฐานแห่งลมแล้ว นี่ฐานที่ตั้งแห่งจิต ตั้งไว้ในฐานแห่งลมแล้ว ประคองไว้ บ่คิดถึงสิ่งอื่น คำว่าอาการปีติจะเกิด ปีติเกิด ปีติมีห้าอย่าง ขุททกาปีติ ขนคิงลุก ขนลุกขนพองสยองเกล้า ขณิกาปีติ จิตอิ่มเอิบเบิกบานปลื้มน้ำตาไหล นี่ปีติที่สอง ผรณาปีติ มีความรู้สึกร่างกายนี่โยกซ้ายโยกขวาโยกหน้าโยกหลัง ปีติที่สี่ โอกกันติกาปีติ มีแสงสว่างเกิดขึ้น ดุจดังว่าสายฟ้าแลบ มันคือบาลีมันเขียนไว้ แต่ว่าประสบการณ์จริงๆ ความจริงมันมีกว่านั้น ปีติที่ห้า อุพเพงคาปีติ ทำให้กายดุจดังว่าลอยขึ้น ดุจดังว่าลอยขึ้น หรือทำให้กายดุจดังว่าพองขึ้น แต่ที่นี่มันกระสับกระส่าย เฮาอาจจะสับสน จักสิเอาอันใดกันแน่ อีกอย่างหนึ่งโดยความตัวเองบ่ได้ศึกษาให้เกิดความเข้าใจ ฉะนั้น ณ สถานที่แห่งนี้ เฮาจึงให้ทำสมาธิแบบลืมตา สมาธิลืมตา โดยเฮาจะต้องจับหรืออยู่ ณ ความรู้สึกเดียว ให้เป็นฐานที่ตั้งแห่งจิต หรือว่าจุดเดียว ความรู้สึกเดียว ตรงกลางระหว่างคิ้วหรือหน้าผากนี่เอง เฮาจึงมาตั้งตรงนี้เอาไว้ เพื่อให้เกิดความตั้งมั่น